의원님 말씀을 들어보니까 또 제가 살아왔던 이야기, 사실 오늘 여기 책을 쓰신 분들도 많으시고 또 저보다 훨씬 삶의 경험과 지혜가 깊으신 분들이 많기 때문에 제가 앞에서 감히 이렇게 말씀드리는 게 적합할지는 모르겠지만 제가 살아왔던 말씀을 바탕으로 제가 왜 이런 책을 쓰게 되었고 또 잠을 잘 자기 위해서 어떻게 하면 좋을지를 말씀을 드리겠습니다. 저는 95년도에 이제 군대를 입대를 했었고요. 원래 의대를 다니진 않았습니다. 그리고 이제 군 생활을 하는 와중에 그 제대를 하고 무엇을 해야 될까, 나는 어떤 삶을 살아야 될까라고 하는 걱정을 많이 하게 되었거든요. 그러고 나서 예전에 아마 그 전자시계 이렇게 버튼 누르면 노란색 불이 켜지는 전자시계 다들 아실 거예요. 항상 새벽 2시가 넘어서 잠이 들었거든요. 그리고 6시에 기상을 해야 되니까 그렇게 한 뭐 반년, 1년 이렇게 생활을 하니까 제 삶이 너무 힘이 들더라고요. 그리고 이제 휴가를 나가거나 혹은 뭐 이제 신문을 보거나 또 밖에 세상을 들어보니까 저 나름대로 좀 다시 공부를 해서 전문직이 되면 좋겠다라고 생각을 하게 되었고 그런 제 미래에 대한 준비를 하게 되었습니다. 그러니까 거짓말처럼 잠이 잘 오더라고요. 그래서 군대에서 상병 때 시험을 봐서 생각보다 성적이 잘 나오니까 이제 서울에 있는 학교를 지원을 했고 제가 평상시에 공부하는 거를 좋아하지 않던 저희 제가 책에 써놨는데 한머식 선임하사님께서 이제 저한테 오시더니만 뭐 어떻게 좀 해주겠냐고 도와주겠다고 하시길래 제가 독서실을 좀 만들어주면 좋겠다고 하니까 그게 90년대 중반에서 군대에서는 그렇게 쉬운 일이 아니었던 것 같거든요. 이제 그렇게 되어서 결국 저는 제대하고 이제 한 해 더 공부를 해서 의대를 가게 되었었고요. 이제 인턴 레지던트를 하는 과정에서 보통 이제 대학에서 이제 의사들의 삶이 힘든 건 다 아시잖아요. 잠을 잘 시간은 없는데 그나마 여유가 나서 자려고 하면은 잠이 안 오는 거예요. 몸은 너무 힘든데 뭐 내일 해야 될 일, 내일 수술 준비, 뭐 환자에 대해 어떻게 할 것인가 이런 것들이 걱정이 너무 많으니까 잠이 안 오더라고요. 그때 제가 선택했던 방법이 누워서 이렇게 책을 보니까 잠이 잘 오더라고요. 그게 저 나름대로 이제 깨달았던 방법이었거든요. 그리고 나서 제가 전문의를 따고 나서 요양병원을 지금 하고 있는데 회진을 돌 때마다 저희 아버님, 어머님들이 잠을 못 잔다. 그래서 제가 우리 간호사들이나 간병인한테 물어보거든요. 그러면 간호사들이나 특히 간병인들은 같은 병실에 있으니까 잠을 주무신다고 하는 거예요. 이런 일이 계속 반복되다 보니까 저희 나름대로 느꼈던 게 이분들은 처음에 잠들기가 조금 어려우시구나. 좀 늦게 잠이 드시는구나. 그래서 또 이제 병원은 단체 생활을 하다 보니까 기상 시간이 비슷하고 그래서 이분이 좀 힘들어 하시는구나. 그럼 이 불면증을 어떻게 해결해 드려야 될 것인가 를 고민을 많이 했었거든요. 그리고 이제 코로나가 지금 다들 마스크 쓰고 계시잖아요. 코로나가 지금 이제 3년째 해를 넘겨서 가고 있는데 코로나가 생기고 코로나 블루라는 우울증이 생겼고 또 우울증이 생기면 불면증이 같이 오거든요. 불면증이 생겨도 우울증이 오고 우울증이 생겨도 불면증이 오고 한 가지만 치료를 해도 좋아지기 때문에 제가 그래서 이 주제를 이제 아까 최정원 박사님께서도 내가 어떻게 하면 내 몸이 약하니까 이제 한 명 한 명 개별적으로 진료하기보다는 이런 좋은 시스템을 만들어서 많이 하자고 하셨던 것처럼 저는 이제 우리 병원에 계신 분들이 잘 주무시도록 하자라고 했던 거거든요. 그래서 간단합니다. 뭐 책을 내용을 지금 제가 PPT가 없기 때문에 설명드리면 좀 복잡할 것 같고 자 지금 다들 잠은 잘 주무시나요? 어떠신가요? 네, 제가 불면증 책 쓴다고 하니까 저보다 한 5살 많으신 분, 제가 원래 46이거든요. 다 내 이야기야. 내가 잠을 못 자. 다들 이런 얘기를 하시더라고요. 자, 그러면 제가 3가지만 말씀을 드릴게요. 우리가 잠을 자는 환경은 다 실내에서 잠을 자죠. 예전에는 밖에서 잤을 거예요. 원효 대사가 당나라에 공부하러 갈 때 우리가 알고 있죠. 일체유심조라는 걸 알고 있죠. 동굴에서 잠을 잤거든요. 해골 바가지에 물을 마셨단 말이에요. 근데 지금은 동굴에서 잠을 자는 사람은 거의 없고 또 그 천장에 또 이렇게 벽이 없는 곳에서 자는 분들은 주로 뭐 노숙자분들이시겠죠. 그러면 다들 우리가 이제 이런 공간에서 잠을 자게 되는데 잠을 잘 때 숙면의 질을 결정하는 요소가 3가지가 있거든요. 뭘까요? 이거 퀴즈 하나 내겠습니다. 이 3가지 중에 한 가지라도 맞추시는 분들한테는 이제 여성분들 목 주름을 없애는 베개를 제가 선물 하나 드릴게요. 빛. 빛 정답입니다. 바로 하나 드릴까요? 밑에 걸로. 다 아시죠? 그런데
사람마다 다 달라요. 일반적으로 빛 자극이 들어오면은 우리 눈에 빛이 들어오면 이제 신경을 깨우잖아요. 그러니까 빛이 제일 중요하고요. 그런데 자 나이 드시면은 뭐 남자분들 특히 전립선에 문제가 있거나 여성분들도 마찬가지고 화장실을 가시는 경우가 있어요. 또 이제 일어나서 가시다가 잘 안 보여서 넘어지시거나 특히 저희 병원에서는 그렇게 낙상골절 생기시는 분들이 가끔 있거든요. 그래서 개인차가 있지만 기본적으로는 어두운 환경을 유지하는 게 가장 좋아요. 암막 커튼을 친다라든지 외부의 밝은 빛을 차단하는 게 가장 좋고 이제 우리가 침대 생활을 많이 하잖아요. 그래서 바닥을 비출 수 있는 은은한 조명 한 20럭스에서 30럭스 정도 20에서 30럭스 정도 되는 조명을 해놓으면 새벽에 깨서 화장실에 가실 때 넘어지는 걸 막을 수도 있고 그렇게 된다. 주로 그렇죠. 지금 간접 조명 나오셨는데 사실 이렇게 바로 쏘는 조명보다는 한 군데를 막아서 간접 조명 해주는 것이 참 좋습니다. 자, 그래서 빛을 차단하는 게 가장 중요하고요. 두 번째는 소리입니다. 소리는 어떨까요? 일반적으로 조용한 게 좋죠. 그런데 요즘 젊은 사람들은 카페에서 공부를 한다고 하더라고요. 그게 이제 화이트 노이즈, 백색 소음이라고 하는데 잠을 잘 때에도 이런 화이트 노이즈가 도움이 됩니다. 우리 선생님들 그 바닷가에 가서 파도 소리 이렇게 철썩 밀려오는 파도 소리 들으면 기분이 어떠세요? 마음이 차분해지죠. 이런 연속적이고 규칙적인 이런 그 낮은 주파수의 소리는 사람의 마음을 편안하게 해주거든요. 그러면 우리가 잠을 자기 위해서는 마음이 안정이 돼야 되잖아요. 이런 소리들이 도움이 됩니다. 그래서 저도 사실 잠을 잘 자긴 하지만 잘 때 그런 그 명상 유튜브 같은 것들 또 최근에 제가 이제 잘 때 자주 듣는 것은 허준 할매 TV를 제가 켜놓고 자거든요. 그러면 그 소리를 들으면 아 건강해지는구나. 내가 자면서도 건강에 좋은 거를 내가 듣는구나라고 생각을 하거든요. 그런 작은 소리 같은 경우에도 잠을 잘 자게 해줍니다. 자 마지막 세 번째는 이제 온도와 습도인데 대기 중에는 우리가 눈에 보이지 않지만 수증기가 많이 있거든요. 사실은 습도가 먼저예요. 습도가 잘 조절이 되면 온도는 저절로 따라오거든요. 그래서 보통은 한 40에서 60% 정도 그렇게 해야지 피부가 좋아지고 기관지를 보호를 해주거든요. 그래서 이제 우리 가습기를 많이 쓰잖아요. 가습기 같은 것도 좋고 가습기도 뭐 몇 가지 종류가 있더라고요. 제가 그걸 다 설명드리기에는 말이 좀 길어질 것 같고 그래서 적절하게 온도를 공급해 주는 것. 제가 장모님 댁에 가면 제가 뭐 그렇게 잘난 사위는 아니지만 항상 장모님이 맛있는 밥도 해주시고 잘 챙겨주시는데 항상 이제 제가 잘 때 머리맡에 이렇게 수건을 항상 적셔서 주시더라고요. 그러다가 이제 한 번은 장모님께서 다리를 다치셔가지고 뭐 휠체어를 짚고 이렇게 뭐 그 목발 짚고 하셨을 때 그걸 이제 못 해주시니까 제가 다음날 일어나면은 목이 좀 불편하다 라는 생각을 했었거든요. 그래서 요 세 가지를 잘 맞춰주시면 좋습니다. 자 그러면 이제 일상생활에서 우리 스님들이 지금 실천할 수 있는 게 뭐냐 하면 간단해요. 낮에 햇볕을 보고 한 30분 정도 걸으시면 좋아요. 점심 식사하시고 가볍게 걸으시고 그 다음에 주무시기 한 30분 전쯤에 미지근한 물로 샤워를 해주시면 우리 말초혈관이 수축이 되고 그 몸 안에 있는 혈액들이 바깥쪽으로 많이 흐르면서 체온이 좀 떨어지거든요. 체온이 떨어져야지 또 잠이 오고 또 따뜻한 물로 목욕을 해주면 근육이 이완이 되잖아요. 그리고 걱정이나 근심들이 조금 좋아지거든요. 그래서 잠이 잘 오게 됩니다. 나머지 내용들은 제가 오늘 자료를 가지고 오지 않아서 설명드리긴 좀 어려울 것 같고 여유가 되신다면 책을 한번 보시면은 잠을 잘 주무실 것 같습니다. 오늘 저기 강의를 마침 공교롭게 한의사 원장님하고 저하고 하게 되었었는데 저 의사거든요. 한의사를 저도 그냥 뭐 그렇게 뭐 좋아하긴 하진 않는데 허준 할매님 책은 되게 좋은 것 같고요. 동의 안 하시나요? 동의하시면 박수 한번 쳐주시는 분들은 읽어보시면 도움이 되실 겁니다. 자 오늘 제 책 다 받으셨거든요. 가셔서 읽어보시고 저처럼 잠을 잘 주무시고 다음날 건강한 에너지로 우리에게 주어진 하루를 활기차게 소중하게 잘 보낼 수 있는 여러분들이 되시기를 진심으로 바라겠습니다. 감사합니다.